ఈరోజు మనము AEIOU వొవెల్ లెటర్స్తో వచ్చే సౌండ్స్ నేర్చుకుందాం. CAT క్యాట్, MAT మ్యాట్, SAT సాట్, HAT హ్యాట్, RAT ర్యాట్, CAN కెన్, MAN మ్యాన్, BAD బ్యాడ్, LAD ల్యాడ్, SAD సాడ్. ఈ సౌండ్తోని వచ్చేటి నేర్చుకుందాం. BED బెడ్, LED లెడ్, PEN పెన్, MEN మెన్, LET లెట్, NET నెట్, WET వెట్, PET పెట్, GET గెట్, SET సెట్. I లెటర్తో వచ్చే సౌండ్స్ నేర్చుకుందాం. FIT ఫిట్, WIT విట్, HIT హిట్, LIT లిట్, SIN సిన్, TIN టిన్, WIN విన్, PIN పిన్, PIT పిట్, BIG పిక్, PIG పిగ్. O సౌండ్తో వచ్చే లెటర్స్ నేర్చుకుందాం. POT పాట్, GOT గాట్, HOT హాట్, ROD రాడ్, POD పాడ్, COD కాట్, HOD హాట్, LOG లాగ్, DOG డాగ్, FOG ఫాగ్, COT కాట్. U సౌండ్తో వచ్చే లెటర్స్ చూద్దాం. FUN ఫన్, RUN రన్, SUN సన్, RUT రట్, HUT హట్, NUT నట్, SHUT షట్, CUT కట్, MUD మడ్, GUN గన్, RUB రబ్, TUB టబ్. ఈ విధంగా AEIOU వవెల్ సౌండ్స్ నేర్చుకున్నారు కదా, మీరు కూడా ప్రాక్టీస్ చేయండి. థ్యాంక్స్ టు ఎవ్రీవన్.